몸속에 걸리는 혐오하면서 자신이 기생충처럼 사는 건 왜 두려워하지 않는가. 물려받은 세상을 다하여 일하지 않는 사람들, 그것을 자랑산지 말라. 일하지 않는 세월의 대가를 스스로 치워야 하리. 젊은 목숨이 아끼고 살인다며 늙음이 더디올까. 4대 육신 가듬고 싸삼아도 죽음은 피할 수 없는가. 아끼고 아낀 몸뚱이도 죽으면 한줌 재요. 뼈는 가루되어 날릴 것이. 그림같이 안잡하다 죽는 그날 맞이하면 무슨 보람으로 한 생을 살았다 하리. 일하지 않고도 먹고 사는 일은 부러워하지 말라. 사람의 한평생이 짧다 하지만 일 없이 안 잡히는 하루가 있겠다. 값스런 걸음에 시간을 소비하니 악업만 쌓아가네. 그림자처럼 따르는 과보는 누구도 대신해 줄 수 없으니 게으름과 짧은 쾌락이 내일은 몰아줄되어 숨통을 조여오네. 아침에 일어나 할 일이 있음에 감사해야 한다. 오늘 일이 내일로 미뤄지지 않도록 스스로 정책해야 한다. 대말이야말로 인생을 접먹는 도둑인데 한량의 도둑을 숨겨두고 인생이 짧다. 세월은 흘러만 간다. 그냥 아니 우리가 물을 못 먹는다고 저 사람들이 다 보고 이렇게 그렇겠다 이거요. 상사장이 아까 물어보니까 뭐 토지건 물 있냐고 그런 거 뛰어난지 그건 할 수가 있지. 진실로 행복을 바란다. 영원한 기쁨을 소망한다. 그렇다면 집착은 버려야 한다. 집착이 모든 고통의 뿌리임을 알아야 한다. 집착할 것이 없으면 근심할 것 또한 없는 것이. 사람들은 소망한 것을 묻었다. 평생을 허전한다. 내 것이라 집착하지 말라. 그대 몸까지도 그대 것이라 할 수 없지. 어느 때 죽음을 향하여 내가 죽으려고 나서 대한민국 죽음의 끝까지 살아나서는 건 내가 지은 업장뿐이로다. 감김치 감독불이 윤회의 가치밭길로 나를 끌고 가네. 죽은 다음 일은 알 수 없다 하여 윤회를 의심하지 말라. 오늘의 그대는 이미 어제의 그대가 아니니 이것이 이승의 유태로다.
고경의 눈구멍으로는 한량없는 길이의 빛을 받아들일 수 없다. 다시 가지고 있는 시작과 영망의 가로수. 아직 안 울었는 몇 알이 안 터온다니까. 그러면 청산계 물 안 줘. 우리만 먹었구만. 지금 안 물 먹고. 흥미로운 사람은 바르게 옆으로 아는 사람이. 물을 안 줬대야. 물이 저렇게 이빨 있는데 그 중상객이 물을 저거 불고서 쓰면 댓글로 물이 안 들어가지. 물도 지금 이빨이 찬대야. 애들이 불러 올라가서 올라가서 그 물을 내 전기도 내려놓고 올라가서 내리한대야. 하체 많네. 엄청나게 나이가 많이 먹은 사람들이 그러니 인간이 고생이 많으시겠다고. 왜냐면 옛날에 여기 저 말뚝박을 하다가 사단에서 3년 만에 왔는데 가는 다 설록을 알잖아. 그래서 야 누구들 있을 때 참 편했는데 갑자기 어디 처음에 천둥이 깨뜨려갖고 나를 이렇게 누워져 있나게 참 혼나보다고 안 해. 금까마귀 들락날락 소원만 하네. 바람 내 한 사리가 입장 천몽이로세 꿈속이 아니며 잠을 깨나 머무는 곳이 소량이요